ఓకే రైట్. ఎస్ఎం భాగ్యలక్ష్మి గారు ఆర్డీఓ గారి ముందర ఎలక్షన్ పిటిషన్ ఫైల్ చేయడం జరిగింది. దానికి గాను ఇన్ని రోజులు విచారణ జరిగింది. అయితే ఎవరైతే చారులత రాథోడ్ గారు ఉన్నారో వాళ్ళకు 3 పిల్లలు ఉన్నారు కాబట్టి వాళ్ళు పంచాయతీరాజ్ యాక్ట్ ప్రకారంగా వాళ్ళు ఎలిజిబుల్ కాదనడం ఆ ఆరోపణ మీద పిటిషన్ ఫైల్ చేసినాము. అయితే వాళ్ళు స్టే పిటిషన్ కోసమని ఏదైతే హైకోర్టులో అఫిడవిట్ దాఖలు చేసిందో అందులో క్లియర్ కట్గా మాకు 3 పిల్లలు ఉన్నారు వాస్తవం అని వాళ్ళే అడ్మిట్ అయినారు. వాళ్ళు అడ్మిట్ అయినారు. అదేవిధంగా వాళ్ళే మేము అడాప్షన్ మేము రిటర్నింగ్ ఆఫీసర్కి ఇచ్చినాము. రిటర్నింగ్ ఆఫీసర్ దాన్ని యాక్సెప్ట్ చేస్తేనే మేము కంటిన్యూ చేసినాం అనేది వాళ్ళు అడ్మిట్ కావడం జరిగింది. రిటర్నింగ్ ఆఫీసర్ను నిన్న క్వశ్చన్ చేసి ఆ కోర్టు ఆల్రెడీ క్వశ్చన్ చేసింది. క్వశ్చన్ చేస్తే కూడా మాకు ఎట్లాంటిది సమర్పించలేదని వాళ్ళు చెప్పడం వల్ల కోర్టుకు చాలా ఈజీగా తొందరగా ఈ ప్రాబ్లం సాల్వ్ చేయడానికి వాళ్ళంతకు వాళ్ళే సహకరించినట్టు అయింది. ఇంకోటి ఏంటంటే ఈ కోర్టు ఆర్డీఓ గారు ఇట్లాంటి కేసులు డిస్పోజ్ చేయడానికి నాకు అథారిటీ లేదనేసి వాళ్ళు హైకోర్టులో పిటిషన్ దాఖలు చేసినారు. దానికి గాను మేము కూడా కౌంటర్ వేసినాము. హైకోర్టు కూడా క్లియర్ కట్గా ఆర్డీఓని కంప్లైంట్ అథారిటీ అనేసి జడ్జిమెంట్ ఇవ్వడం జరిగింది. ఈ రెండింటిని బేస్ చేసుకొని అయితే వాళ్ళు ఏదైతే అఫిడవిట్ సమర్పించారో దానిలో 3 పిల్లలు ఉన్నారని వాళ్ళే అడ్మిట్ అయినందుకు కోర్టు త్వరితగతిన తొందరగా జడ్జిమెంట్ ఇవ్వడానికి అనుకూల పరిస్థితులు ఏర్పడ్డాయి. తొందరగా ఈరోజు జడ్జిమెంట్ ఇవ్వడం జరిగింది. ఈరోజు ఆమెను డిస్క్వాలిఫై చేస్తూ కోర్టు వారు ఇందాకనే తీర్పు వెలువరించారు. లేఖ నెంబర్తో సహా అంటే మేము అంటే సీఏ వేయాల్సి ఉంటుంది. సర్టిఫైడ్ కాపీస్ పిటిషన్ ఇస్తే వాళ్ళు సర్టిఫై చేసి దానికి పిటిషన్ ఇస్తారు. ఇందాకనే డిస్పోజ్ ఆఫ్ చేసినారు. సబ్సెక్షన్ 1లో ఆర్డీఓ అంటే గవర్నమెంట్ ఎనీ టైం దీనిలో ఎట్లాంటి డిసిషన్ అయినా తీసుకోవచ్చు, ఎట్లాంటి జీవోస్ అయినా అంటే ఇష్యూ చేయొచ్చు అనేది క్లియర్ కట్గా ఉంది కాబట్టి ఆ ప్రకారంగానే జీవోఎంఎస్ నెంబర్ 4 ఇష్యూ చేసింది గవర్నమెంట్. ఆ జీవోఎంఎస్ నెంబర్ 4లోనే ఏజెన్సీలో ఆర్డీఓనే కాంపిటెంట్ అథారిటీ అనేది చెప్పడం జరిగింది. వీళ్ళు ఏదైతే వీళ్ళు అఫిడవిట్ ఇచ్చారో దాని ద్వారానే ఈ కేసు స్పీడప్గా తొందరగా క్లోజ్ అయిందని నేను చెప్తున్నాను. ఈరోజు తీర్పు వచ్చినందుకు చాలా సంతోషంగా ఉంది. ఈ తీర్పు రావడానికి కారణం మా లాయరు. చాలా ఆనందంగా ఉంది. అలాగే అన్యాయంపై న్యాయమే గెలిచింది. దీనికి చాలా సంతోషంగా నేను భావిస్తున్నాను. ఈ మన ఇక్కడ కోర్టుపై నాకు బాగా గర్వంగా నమ్మకం ఉంది. ఇంకా గౌరవం పెరిగింది. ఏదైనా మేము లీగల్ ప్రాసెస్తోనే మేము ముందుకు వెళ్తాం. మేము ఏదైనా చేసినా కానీ చట్టాలపైన నమ్మకంతో కోర్టుపైనే వెళ్తాం. అలాగే ఈ ఏదైతే కేసు ఉందో మాది జెడ్పీటీసీ కేసు ఉందో చాలా మా ఆదివాసీ నాయకులు చాలా కష్టపడ్డారు. వాళ్లకు ధన్యవాదాలు. మా లాయర్ గారికి, మా ఆదివాసీ నాయకులకు చాలా ధన్యవాదాలు తెలుపుతూ మేము నామినేషన్ వేసిన తర్వాత మాకు తెలిసింది చారులత గారికి 3 పిల్లలు ఉన్నారని. రిటర్నింగ్ ఆఫీసర్ దగ్గరకు వెళ్ళినాం మేము. అయితే పూర్తి ఆధారాలు ఉంటేనే మేము ఏదైనా చేయగలుగుతామంటే ఆమెది ఆధార్ కార్డు హైదరాబాద్లో ఉంది, ఓటర్ ఐడి నార్రులో ఉంది, మళ్ళీ ఎలక్షన్ కార్డు ఏమో బోయవాడ మన ఉట్నూరులో ఉంది. దానికోసమే ఇన్ని నెలలు అయ్యింది, ఇబ్బంది అయింది. కాబట్టి ఈ కేసు ఇప్పటికైనా న్యాయం జరిగింది.
అందరికీ ధన్యవాదాలు తెలుపుతున్నాను.